บน้ำ ตาแป้ง ถูสบู่ ทำคนเดียวบ่เป๋นตังนั้น เปิ้นทำหื้อเป๋นผลสำเร็จขึ้นมา เฮียนหนังสือบ่มีสตางค์ ป้อแม่จ้วยกู้อย่าง สตางค์ก้าเทอมก้าหน่วยกิต ผลสำเร็จเกิดขึ้นมาเมื่อน้อยๆ ใค่ได้รถขี่ ขึ้นขี่ล่อง เปิ้นก็พยายามเก็บหอมรอมริบซื้อหื้อเฮา อันนี้เป๋นผลสำเร็จทุกอย่าง เฮาบ่ได้คำนึง บ่ได้กึ๊ด เฮาจึงเป๋นเหตุหื้อเฮาเกิดความตุ๊กข์ขึ้นมาตลอดเวลา เพราะฉะนั้น ธรรมะเต้าอั้นตี้จะแก้ความตุ๊กข์เฮาได้ ถ้าบ่มีธรรมะแล้วมันจะตุ๊กข์ต่อๆ ไปแถม ใผบ่ฟังกำใผ บ่ไว้เนื้อเจื้อใจ๋กั๋น สารพัดด้วยประก๋านตังปวง บ่มีงานทำก็มีงานทำ ทำงานบ่ได้หยุดได้หย่อนก็เปื้อนตุ๊กข์ เฮาผ่านความตุ๊กข์มากู้อย่างกู้อย่างกู้ประก๋าน เลยมาน้อยเนื้อต่ำใจ๋ว่าเฮาเป๋นคนอาภัพบ่เหมือนเปิ้น ความจริงนั้นก็เหมือนกั๋นกู้อย่าง เฮาไปเพ่งเล็งความดีของคนอื่น ความสุขของคนอื่นนักล้ำไป เฮาก็มีแล้ว เปิ้นมีมาใค่ได้อย่างเปิ้นแถมละ อันเนี้ยมันเกิดความตุ๊กข์มา เขาเรียกว่าตุ๊กข์ร้อยแปด ถ้าเอาธรรมะไปแก้เหียแล้ว มันบ่มีความตุ๊กข์สักอย่าง ตี้มันตุ๊กข์ก็ป่อยมันตุ๊กข์ไป เพราะต๋ามวิสัยของมัน เพราะฉะนั้นจึงใค่ขอเจิญจวนมวลท่านผู้ฟังตังหลายทุกท่าน จ้วยกั๋นหาธรรมะไว้นักๆ ไว้ในจิตในใจ๋ ไปใค่ขี้เมื่อใดโล่นหาขอนเมื่ออั้น มันบ่ตันแล้ว เจ็บเป๋นเย็นอุ่นก็ร่างก๋ายก็เช่นเดียวกั๋น ป่อยมันเป๋นนักๆ เจ้นจะโล่นไปหาหมอ มันล้ำไปเหียแล้ว หมอเอาบ่ตันแล้ว บางทีก็ไปต๋ายกำโฮงยา ไปบอกไปเดือดหื้อหมอ ด่าหมอ ว่าหมอยาบ่ตัน เพราะตั๋วเองบ่เกียมตั๋วไว้เหียก่อน เป๋นปอฮ้ายปอดีก็มันจะได้เบาบางแถมหน้อย เป๋นหยังอะ เป๋นหยังอะ ปอใก้จะป่วยขึ้นมา บ่ฮู้คิงขึ้นมา เจ้นจะหามไปหาหมอ หมอก็บ่ใจ้เตวบุตรเตวดาต๋นใด เป๋นคนธรรมดาอย่างเปิ้นอย่างเฮาเนี่ย มันเอาบ่ตันแล้วก็ไปบ่นไปเดือดหื้อเปิ้น หมู่นี้เป๋นต้น เพราะคนเฮาบ่ได้เอาธรรมะมาใส่ใจ๋ เพราะสาเหตุนั้น ตุ๊ลุงจึงนำเอาเรื่องความตุ๊กข์ 10 อย่าง มาเสนอหื้อ มาบรรยายหื้อปี้น้องตังหลายได้ฟัง มันเป๋นจาอี้ เป๋นธรรมดาอยู่แล้ว ได้อธิบายเรื่องตุ๊กข์ไปแล้วอยู่สองข้อ นึ่ง สภาวะทุกข์ ทุกข์เพราะเกิด ตุ๊กข์เพราะแก่ ตุ๊กข์เพราะเป๋นพยาธิ ตุ๊กข์เพราะใก้จะต๋าย อันนี้มันเป๋นธรรมชาติธรรมดาเหียแล้ว ทุกคนจะต้องเป๋นตุ๊กข์อย่างนี้ เมื่อเกิดมาใหม่ๆ ก็เป๋นตุ๊กข์ ลุกลำบากบ่จ้างก๋าน ตุ๊กข์เนานานบ่จ้างย่าง จะกิ๋นกิ๋นคนเดียวก็บ่ได้ ต้องเปิ้นป้อนหื้อหยังหื้อ นี่ก็เป๋นตุ๊กข์ เฮาบ่ฮู้สึกบ่ดาย สอง เวลาแก่ขึ้นมา ต๋ามืดต๋ามัว หูบ่ได้ยินที เคี้ยวเกี้ยวอะหยังก็บ่ฮู้ตั้ง เหมือนเมื่อหนุ่มเมื่อกำ เป๋นตุ๊กข์ ลุกก็อวย นั่งก็อวย สาม ตุ๊กข์เพราะเป๋นพยาธิมาเบียดเบียน อะหยังถ้ามันเกิดออกมางอกออกมาในร่างก๋ายเนี่ย มันเป๋นพยาธิหมด พยาธิตังเส้นผมก็มี ตังขนก็มี ตังเล็บก็มี ถ้ามันบ่มีก็บ่เป๋นตุ๊กข์ มันมีขึ้นมาก็ตุ๊กข์ละ เป๋นเขี้ยวก็ดี หนังห่อหุ้มร่างก๋ายก็ดี เป๋นโรคผิวหนัง ตุ๊กข์เพราะกล้ามเนื้อ ตุ๊กข์เพราะเอ็น เป๋นตะคริว ตุ๊กข์เพราะกระดูกพรุ ปวดหัวเข่า ปวดแข้ง ปวดขา ปวดบั้นเอว เป๋นทุกข์ทั้งนั้น หลีกเลี่ยงบ่ได้ ถ้าเฮาเอาธรรมะมาใจ๊เหีย มันก็หมดเรื่องไป ถ้าเฮาบ่เอาธรรมะมาใจ๊ก็บ่หมดเรื่อง สอง ปกิณกทุกข์ ตุ๊กข์เพราะความโศกเศร้า เสียอกเสียใจ๋ ปริเวทนาหากั๋น วะทุกขะ ปริเทวทุกขะ ลูกอยู่ไก๋บ่ได้หันหน้าหันต๋า ผัวอยู่ไก๋เมีย เมียอยู่ไก๋ผัว เกิดปริเวททุกข์ กึ๊ดหากั๋นจานี้ มันต้องมีประจ๋ำตั๋วของใผของมัน เรื่องปกิณกทุกข์ ตุ๊ลุงได้นำเสนอไปแล้ว วันนี้จะเอากำว่า นิพพททุกข์ เป๋นข้อตี้สามมาเสนอ นิพพททุกข์นี่แป๋ว่าทุกข์เนืองนิด ทุกข์เป๋นเจ้าเฮือน เฮาบ่กึ๊ดบ่ดาย เวลาหนาว บ่มีผ้าห่ม ก็เป๋นตุ๊กข์ เวลาฮ้อน เยียะเวียกเยียะก๋าน แดดส่อง บ่มีลมปั๊ด ก็เป๋นตุ๊กข์ เวลาหิว อยากกิ๋นน้ำ อยากกิ๋นข้าว ก็เป๋นตุ๊กข์ เซาะกิ๋นจ๋นได้ เมื่อค่ำเมื่อคืนก็เซาะกิ๋นจ๋นได้ เวลาหิว เวลาใค่อยาก เวลาใค่เยี่ยว เวลาใค่ขี้ อันนี้เป๋นตุ๊กข์ตังนั้น ซึ่งเฮามองบ่หัน มันเป๋นตุ๊กข์เนืองนิด ตุ๊กข์เป๋นเจ้าเฮือน ตุ๊กข์เป๋นประจ๋ำเลย เป๋นตุ๊กข์ตังนั้น เฮาเอาอะหยังมาแก้เรื่องตุ๊กข์เหล่านี้ เอาหยังมาแก้มันก็ตึงบ่หาย ยาลมยาหยังมาแก้ก็ตึงบ่หาย ตี้มันจะแก้หายได้ก็คือเอาธรรมะกำสั่งสอนในตางพระพุทธศาสนามาแก้ มันตึงเป๋นประจ๋ำอยู่จาอี้ มันเป๋นตุ๊กข์ประจ๋ำแล้ว ตุ๊กข์เป๋นเจ้าเฮือนอยู่แล้ว ลองสังเกตผ่อ เวลาหนาว บ่มีผ้าปกผ้าปันหนาวแต๊หนาวว่า เย็นสั่นก๊อบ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  บ่ม่วน หายใจ๋ฝืด หายใจ๋อิด หนาวแต๊หนาวว่า หน้าหนาวขึ้นมาเนี่ยก็เป๋นตุ๊กข์ละ แล้วเฮามันขี้ลืม ถ้าได้ผ้ามาปกมาปันมันก็หายหนาว เฮาก็ขี้ลืมว่า ตี้มันหายหนาวเพราะอะหยัง เพราะเฮามีผ้ามาปกมาปันมัน มันจึงหายหนาว กั๋นบ่อย่างอั้นก็ไปหิงไฟ แก้หนาว มันเป๋นตุ๊กข์ตังนั้น ซึ่งบ่มีใผจะหลีกเลี่ยงสิ่งเหล่านี้ไปได้ เวลาฮ้อนนอนบ่หลับ พัดลมก็บ่มี แอร์ก็บ่มี มันฮ้อน นอนก็บ่ได้ เป๋นตุ๊กข์ลูนั่น เฮาบ่ฮู้สึกตั๋วมันบ่ดาย ตุ๊กข์กำเดียว ถ้าได้หนาวได้อุ่นเหีย ฮ้อนได้เย็นเหีย ก็หายตุ๊กข์ละ เวลาหิวข้าวหิวน้ำนี่ โอ้ จะต๋ายบ่าดิบบ่าเดี่ยว เป๋นตุ๊กข์เท่านั้น ประจ๋ำเนื้อประจ๋ำตั๋ว ประจ๋ำหอประจ๋ำเฮือนอยู่ ใค่ขี้ใค่เยี่ยวนี่ก็เหมือนกั๋น ใผบ่ฮู้กับใผบ่ดาย ตุ๊กข์เกิบขบตี๋น ตุ๊กข์จิ๊นขำเขี้ยว ตุ๊กข์ใค่เยี่ยวในรถ ตุ๊กข์ใค่ตดก๋างหมู่ ใผบ่ฮู้กับใผ หน้าซื่อ เปิ้นใค่หัวกั๋น ตึงบ่ใค่หัวตวยเปิ้น บ่ยิ้มบ่แย้มตวยเปิ้นแถมแล้ว มันเน่นขึ้นมาจัดๆ ในสมัยนี้ยังแควนก็สามารถแก้ตุ๊กข์ได้ ใค่ขี้ใค่เยี่ยวนี่ มีบ้านของใผก็มีห้องน้ำห้องส้วม ยิ่งคนรวยๆ นั่นก็แป๋งไว้ในห้องฮิมห้องนอนนั่นแล้ว ปวดต๊องมาก็ลุยล่ายลงเตียงก็เข้าห้องน้ำ คนปอฮ้ายปอดีนั่นก็เอาไว้กะล่างก๋างข่วง อย่างในสมัยก่อนสงคราม ก็สงครามโลกครั้งตี้สอง บ้านนอกบ้านนาเฮานี่บ่มีลูกส้วม ปู๊นน่ะ ไปก๋างต้งก๋างนาปู๊น น้ำเหมืองห้างปู๊น เอาไปรวมกั๋นหั้น ห้องใผห้องใผบ่ฮู้ บ่มีห้องน้ำ บ่มีห้องส้วมหยังสักอย่าง ไปรวมกั๋นปู๊นน่ะ อันเตื้อลุต๊องนี่กิ๋นส้มกิ๋นแซบนี่ โต้ ล่นก็บ่ได้ เตียวแฮงก็บ่ได้ ถ้ามันเน่นขึ้นมาเนี่ย ขาไป่กั๋นเนาะ หน้าเปิดเหย้าเหย้า ไป่เข้าไป่เข้า ยุ้มเข้ายุ้มเข้า มันดังโอด เออ โล่งใจ๋ขึ้นมา เตียวไปได้สักก้าวสองก้าว เอาเถอะเมาะ โอ้ ตุ๊กข์แต๊ๆ น่ะ ใค่ขี้ใค่เยี่ยว ใค่เยี่ยวก็อย่างเดียวกั๋น เมื่อค่ำเมื่อคืน ฮะ มันกั๋นตึงแก้งแต๊ เป๋นขะโยมอยู่วัดนี่ ฮ้องลุกส่งกั๋น บ่ใค่ส่งกั๋น ถูกได้เอาฝ้ายลูก มามัดหัวแม่ตี๋น สมัยโบราณ ฝ้ายจุงผีนี่นะ ฝ้ายจุงผีเข้าป่าจ๊านี่ ได้มาแล้วเอามามัดหัวแม่ตี๋นลูก ว่าตวย ขี้เมื่อค่ำถูกปืน ขี้เมื่อคืนถูกเยี่ยว ขี้เมื่อค่ำถูกปืน ขี้เมื่อคืนถูกหอก ต ตะวันออก ก้อยขี้ก้อยเยี่ยวเน่อ กั้นหายใจ๋ เอาฝ้ายจุ่งผีมัดหัวแม่มือไว้ ในสมัยโบราณ มันตุ๊กแต๊ ตุ๊กบ่เละบ่เล่น บ่ใจ้ตุ๊กปอฮ้ายปอดี มีลายนึ่ง กุฏิแต่ก่อนนี่มันเป๋นคันไดไม้ เปื้อนมันฮ้องลุก บ่ลุกง่ายๆ เปื้อนมันก็เอาแล้ว มันเณรแก่ลงไปก็หะตังหัวคันไดลง หัวคันไดลงไปลุ่มปู้นน่ะ ไอ้นั้นก็งมซุมซามๆ ไปส่งเปื้อนมันย่ำหัวคันได มันผะเลิดอะ มันเล่นตั้งซี่คันไดซี่แรกว่า ลงลิฟต์ ตุ๊กตึงสองคน คนขี้ก็ตุ๊ก คนส่งก็ตุ๊ก มันย่ำมันมืด ซี่คันไดก็เป๋นขี้ปะตกปะเสี้ยง เขาเล่าหื้อฟังเป๋นดีใค่หัว มันม่วนอกม่วนใจ๋เมื่อใด ตุ๊กลูนั้น ไอ้เยี่ยวก็อย่างเดียวกั๋นน่ะ โอ้ มันอดแก่บ่ได้ละ แฮงมันเอาไปหมดอะ หน้าซื่อไปหมดอะ บ่าเดี่ยวนี้ยังสบายหน่อย เฮาไปไก๋ๆ นี่ มันจะมีปั๊มน้ำมัน เปิ้นตึงแป๋งไว้ จอดแล้วก็เข้าห้องน้ำห้องส้วมสบาย แต่ก่อนนี้ตุ๊กแต๊ตุ๊กว่า มีโขมีแพะมีป่า เฮาจะลงก็ในประเทศอินเดียตี้ตุ๊ลุงไปหันนะ อันนั้นตึงบ่ฟังน่ะเน่อ เล่นต๋ามรางรถไฟหั้นละ หน้าซื่อ ห้อยไปลุ่มปุ่มปุก มันตึงบ่อายบ่เหยื่องใผ มันตุ๊กเพราะหมู่เนี้ย ตุ๊กนักตุ๊กหนา หน้าละอาแหนงหน่าย มันตึงบ่มีเวลาสบายกั๋นแต๊ เกิดมามีตุ๊ก เพราะฉะนั้นต้านผู้ฟังตังหลาย จะมีคนผู้ฮู้ตังหลายเขียนไว้ เรื่องความตุ๊กเหล่านี้ มันเป๋นประจ๋ำ ตุ๊กเป๋นหอเป๋นเฮือน แล้วเฮาบ่กึ๊ดบ่ดาย ถ้าเฮากึ๊ดขึ้นมานี่ อย่างตี้เปิ้นฮู้เปิ้นฉลาดเปิ้นเขียนไว้ว่า ละอ่อนสดออกต๊องแม่มาแล้วมันตึงบ่ใค่หัวละ ไห้เหียก่อนแล้ว ไห้เปื้อจะมาฮับตุ๊กหมู่นี้ อ่องแวอ่องแวเหียก่อนละ บ่มีหยังขบ บ่มีหยังตอด บ่มีหยังจี้ บ่มีสักอย่าง มันไห้ไว้เหียก่อนละ ไห้หยัง แทนตี้จะหันโลกแล้วยิ้มแย้มแจ่มใส มันไห้เปื้อตุ๊กเหล่าเนี้ย เพราะว่าจะแก่ จะเฒ่า จะเป๋นพยาธิ จะต๋ายในโอกาสหน้า เฮาตี้จะต๋าย เฮาบ่ฮู้หยัง คนอื่นก็ไห้หากั๋น ตุ๊กเพราะโศก เพราะเศร้า ตุ๊กเพราะพลาดหวัง เก็บมากึ๊ดมันไห้ไว้เหียก่อน ตุ๊กเพราะประจ๋ำเฮือน นั้นก็คือตุ๊กเพราะฮ้อนล้ำไป หนาวล้ำไป เวลาหิวล้ำไป เวลากระหายล้ำไป เวลาปวดขี้ปวดเยี่ยวนี่ ต้องไห้ไว้เหียก่อนน่ะ มันจะมาประสบตุ๊กเหล่านี้ แล้วบ่มีใผรอดไปได้สักคนเลย บ่ว่าคนคนนั้นจะเป๋นใผ อยู่ในป๋ายไฮ่ป๋ายนาก็ดี อยู่ในฮั้วในเวียงก็ดี เป๋นตุ๊เจ้า เป๋นป้อนาย เป๋นป้อจาย เป๋นแม่ญิง เหมือนกั๋นหมด ตุ๊กสิ่งเหล่านี้ เวลาหิวนี่ก็บ่ใจ้น้อยๆ นะ ใค่อยากกิ๋นข้าวนี่ ใค่อยากกิ๋นน้ำนี่ บ่ฮู้จักป้อ บ่ฮู้จักแม่ละ อย่างตี้เพลงมันออก ก่องข้าวน้อยฆ่าแม่ ตี้ตางภาคอีสาน บุบแม่จ๋นต๋าย เผื่อฮู้คิงมาไปแป๋งธาตุไว้ตี้ก๋างนา ทดแทนบุญคุณของแม่ ใค่อยากกิ๋นข้าวแม่ก็บ่มาง่ายๆ บ่มาส่งหื้อ ก่ำลังไถนาอยู่ พอมาส่งเปิดก่องข้าวมีน้อยเดียว หิวก็เป๋นตุ๊กหั้นละ ซ้ำโคตรขึ้นแถม เอาแอก เอาไถบุบหัวแม่จ๋นปอต๋าย เผื่อมากิ๋นข้าวกิ๋นเต้าใดก็บ่เสี้ยง มาฮู้คุณของแม่ เลยกิ๋นแหน่งได้เยียะ เวลานั้นมันเกิดความตุ๊กขึ้นมา บ่ว่าคน บ่ว่าสิงสารสัตว์ อย่างหมูเนี่ย เถิงเวลามันจะกิ๋นมา มันตึงฮ้อง เฮาจะไปด่ามันก็บ่ได้ มันหิวแล้ว มันใค่อยากแล้ว อย่างแมวนี่ก็ดีเนี่ย มันตึงบ่มีหยังอะ มันมีอยู่สาม ก น่ะ กิ๋น กลัว แล้วก็กาม เหมือนกั๋นอย่างคนเฮาเนี่ย ใค่อยากเนี่ย ป๋ากา จิ๊นกา ละไว้ตี้ไหนกิ๋น บ่ฮู้ว่าจะเป๋นของใผ มันหิวมาแล้ว บางคนบ่ฮู้เรื่องก็ไปบุบไปตี๋เปิ้น เปิ้นตึงบอกแล้วว่าของกิ๋นแมว อย่าไปเอาไว้ใก้ฝา ของกิ๋นหมา อย่าไปเอาไว้ต่ำ เฮาก็เอาไว้ต่ำอยู่ เอาไว้ใก้ฝาอยู่ ก็มันก็กิ๋นของมันน่ะ มันบ่ฮู้ว่าเป๋นของใผ เป๋นของใผ บ่เหมือนคนเฮา ของกิ๋นแมวบ่ดีไว้ใก้ฝา มันขึ้นไปได้ ขึ้นกิ๋นได้ ของกิ๋นหมาบ่ดีไว้ต่ำ เป๋นตุ๊กข์ตังนั้น ป้อออกแม่ออก ลองกึ๊ดผ่อเต๊อะ ใผจะดีแล้ว ใผตึงบ่ได้อะ ใค่ขี้ใค่เยี่ยวก็เป๋นตุ๊กข์อย่างเดียวตึงเฮาเนี่ย หื้อเอาธรรมะมาใส่จิตใส่ใจ๋ แล้วเฮาจะได้หายจากตุ๊กข์นั้นว่า เออ มันเป๋นของธรรมดา สภาวะทุกข์เพราะเกิดแก่เจ็บต๋าย ปกิณทุกข์เพราะความโศก ความเศร้า ความเสียใจ๋ ความปริเวทนาหากั๋น นิพพัทธทุกข์ ทุกข์เนืองนิตย์ เป๋นประจ๋ำของคนของสัตว์ ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ เปื้อเฮาจะหื้อได้ป๊นจากตุ๊กข์เหล่านั้น กั้นถ้าไว้หื้อมีสติอยู่เสมอ หื้อมีสติอยู่เสมอ นั่นก็คือเวลาหนาว ก็หาเครื่องกั๋นหนาวไว้เหีย เวลาฮ้อนก็หาเครื่องกั๋นความฮ้อนไว้เหีย พัดลมกา มีสตางค์น้อยก็ติดแอร์กา เพราะใค่ขี้ใค่เยี่ยวก็แป๋งห้องน้ำห้องส้วมไว้ใก้ๆ อย่าไปประมาทลาสา ปิดหื้อมันมิดชิด มันก็บ่เกิดความตุ๊กข์ขึ้นมาเต้าใด แต่แล้วมันก็บ่ใจ้ว่าบ่ป๊น มันตึงป๊น บ่ป๊น คันเตื้อเฮาไปกวางไปไก๋นี่ มันบ่ใจ้ใก้ตี๋นใก้มือเฮา ตุ๊กข์เพราะเกิบขอบตี๋น ตุ๊กข์เพราะจิ๊นขำเขี้ยว ตุ๊กข์เพราะใค่เยี่ยวในรถ ตุ๊กข์เพราะใค่ตดก๋างหมู่ มันเป๋นประจ๋ำแล้ว เรียกว่านิพพัทธทุกข์ ทุกข์ต่อเนื่องกั๋นเลย เนืองนิตย์ วันนี้ได้เอากำว่าทุกข์ข้อตี้ 3 ในจ๋ำนวนตุ๊กข์ตึงหมดกั๋นมี 10 ข้อ มาเสนอหื้อป้อแม่ปี้น้องตังหลายฟัง เปื้อเฮาจะได้พินิจพิจารณากั๋นเหียก่อน ได้อธิบายเรื่องตุ๊กข์มาก็ปอสมควร ประนมมือเน่อ จะปั๋นปอนแล้ว มัน 7 โมงป๋าย ไปเบียดเวลาเปิ้นก็บ่ดี อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ข่าวสารเพื่อการประชาสัมพันธ์งานประเพณีสรงน้ำพระธาตุประจำปี 2566 วัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดลำพูน ก็เป็นส่วนที่ทางคณะศรัทธาของวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดลำพูน พร้อมใจกันจัดงานในพิธีประเพณีสรงน้ำพระธาตุวัดหนองเงือก ตรงกับวันเสาร์ที่ 17 มิถุนายน พุทธศักราช 2566 ก็เชิญชวนศรัทธานักศีลนักบุญทั้งหลายร่วมงาน ก็เป็นข่าวฝากจากพระอธิการวีรยุทธ ยุทธวีโร เจ้าอาวาสวัดหนองเงือก พร้อมคณะศรัทธาทุกหลังคาเรือนเป็นเจ้าภาพ ก็เชิญชวนศรัทธาได้ร่วมงานประเพณีสรงน้ำพระธาตุประจำปี 2566 ในวันเสาร์ที่ 17 มิถุนายน โดยพร้อมเพรียงกัน เฮาฮักกั๋นไว้ ช่วยกั๋นสร้างสรรค์ ประเพณีเฮานั้นยังมันเสื่อมคลาย ยกมือสาก็วางมือไหว้เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วครับ อยู่อู้จ๋ากั๋นตี้นี่ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองของเฮานะครับ วันนี้เฮายังอยู่อู้จ๋ากั๋นกับเรื่องของนางหมากป๊าวอยู่นะครับ ผมเอาทำข่าวเรื่องนางหมากป๊าวครับ ตี้ป้อหนานอินสมชัยชมพูเปิ้นได้เรียบเรียงเอาไว้ครับ มาเล่าหื้อกั๋นฟังนะครับเนาะ เอาตึงเนื้อหา เอาตึงสาระตี้มันมีอยู่ในธรรมนั้นนะนะครับเนาะ เล่ากั๋นไปเล่ากั๋นมานะครับ โอ้ ประเดี๋ยวนี้ไปละนะครับ สุทัศนะครับ โอ้ อยู่บ้านเมืองเปิ้น ปาราณสีได้บ่เมินตะใดนะครับเนาะ ก็อันจะไปถะเมาะนะครับ จะเตียวตางถะเมาะลง บอกหื้อเมียของตั๋วเก่าตึงสี่คนก็จะตวยไปตวยตึงหมดตึงมวลแหละ ปอตึงสี่คนจะตวยไปตึงหมดตึงมวลก็บ่ฮู้จะว่าจะใดลูกนะครับ ก็อันไปบอกหื้อกับแม่พญานะ ประเดี๋ยวนี้จะไปละเน่ออี้นะ อันขอแม่พญาได้เป๋นเจ้าบ้านเจ้าเมืองไป อันตั๋วเก่าก็ปาเอาตึงสี่คนเนี่ยครับไปเนาะนะครับ เตื้อตี้แล้วเฮาเล่ากั๋นมาเผียวตี้ว่าหื้อสามคนครับ ก็คือจันตมุขี ปภาวดี และก็สุวรรณปิมปาขี่ม้าลูกนะครับ ตั๋วเก่าก็อุ้มเอาหมากป๊าว แล้วก็เหาะขึ้นฟ้ากั๋นนะครับเนาะ เปิ้นว่าประเดี๋ยวนี้สยองไปละนะครับ อันม้าตั๋วนี้เนี่ยนะครับ ตี้ว่าอันเป๋นม้าวิเศษเนาะนะครับเนาะ มันไปแล้วเนี่ยนะฮะ มันจะฮู้ คือขึ้นไปตางบนแล้วเนี่ยนะฮะ มันก็จะฮู้ใจ๋เจ้านายของตั๋วเก่านะฮะ คือตั๋วของสุทัศนะเนี่ย ว่าอันใค่ไปแอ่วตี้ไหนไปอย่างใดอี้นะนะครับ ปอมันขึ้นไปตางบน ต๋ามันผ่อลงมาตางลุ่มโลดนะครับ หันแล้วก็ โอ้ ตั๊ดตี้ใดตี้มันเหมาะมันงามพ่องอี้นะ ก็ไปหันใส่ว่า อันนั้นน่ะตี้ฮิมดอยหั้นน่ะ มันมีหนองน้ำอยู่หั้นอี้นะ อันมันก็เลยลงไปตี้หั้นก่ะ ปอลงไปตี้หั้นแล้ว สุทัศนะก็ตวยไปกั๋นนะครับเนาะ ตวยม้าไปลูก ลงมาฮิมหนองน้ำแล้ว ปะโถ ประเดี๋ยวนี้นะครับเนาะ มาผ่อหนองน้ำตี้มันอยู่อันก๋างป่าไม้หิมพานต์นั่นน่ะ เอา เปิ้นว่ามันผ่อไปตางใดมันก็ตึงเหมาะตึงงามหมดนะ นะ เปิ้นว่าตี้แห่งนั้นน่ะนะครับเนาะ ลงสถานสี่แจ่งดังคนแต่งดูดี ดอกบัวมีหลายหมู่ตั้งต้นอยู่หนานำ คือดอกบัวคำยายถี่ บัวเงินคลี่เป๋นสาย บัวตองยายจุด้าน ตึงดอกป๊านและจังกร บานแซมซ้อนดาดาด ลมปั๊ดวาดหอมโรย แม่เผิ้งตวยรดดอกบินเข้าออกไปมา สกุณาน้อยใหญ่มีพร้อมใคร่หลายพัน เขาเอากั๋นเป๋นหมู่ล่าเล่นอยู่วังทาน จับบัวบานสอดไส้ พ่องบินไขว้สะสน พ่องบินบนฮ้องท่องเสียงมี่ก้องโปกขรณี น้ำใสดีดั่งแก้ว ผ่อดูแล้วหันทราย ปูปลาหลายกุ้งเนี้ยว ล่าสอดเสี้ยวจ๋มฟอง แม่นใผมองโศกไหม้ ก่อนไปใก้โปกขรณี ตุ๊กเตี้ยงหนีห่างข้าง โศกเตี้ยงม้างหายหน อยู่เมืองคนเต้ต้อง ได้นั่งห้องหอใจ๋ แม่นหลงไปหันใส่ เป๋นต๊าวไท้เตี้ยงลืมเมือง เปิ้นว่าอันนี้อัน มันเป๋นอันเรื่องของงามของหนองน้ำเน่อนะครับเนาะ มันเหมาะมันงามอย่างเงี้ยอี้นะ ใผอยู่ต๋ามในฮั้วในเวียงแล้วได้ไปปะใส่นี่มันตึง โอ้ บ่ได้กึ๊ดเติงหาบ้านหาเมืองละ ก็อันสุทัศนะโลดนะครับเนาะ เมียแต๋มสี่คนแล้วนะครับ ไปปะใส่อย่างอี้แล้วก็ปะ ม่วนอกม่วนใจ๋แล้วครับเนาะ ลงไปเล่นไปอาบน้ำ อันขัดขี้ไคลหื้อกั๋นพ่องนะครับเนาะ เล่นอันกั๋นในน้ำหั้นไปน่ะ จ๋นว่า โอ้ เนาะนะ จ๋นปออิดปออ่อนกั๋นนะครับ ขึ้นน้ำมาแล้ว โอ้ แต๊เนาะ ประเดี๋ยวนี้นะ อี้นะ กั๋น มันเป๋นดีม่วนลูกนะครับ ก็เลยบ่ใค่ไปไหนกั๋น ย้างกั๋นอยู่ต๋ามหั้นนะ อี้นะ ผ่อดอกบัวกา ดอกป๊านกา อะหยังไปน่ะ เออ อันต๋อนตี้ก่ำลังนั่งผ่อกั๋นอยู่นี่นะ นะครับ ก็อันมาได้ยินเสียงก่ะ พบพบ พบพบโลดนะ มากั๋นตังบนนี่นะ ได้ยินเสียงพบพบมาแล้วเนี่ย เอ๊ะ มันเสียงอะหยังปะล้ำปะเหลือนี่หา อี้นะ หมู่ตึงหมดตึงมวลเหล่านี้ก็เลยปากั๋นไปอันซ่อนอยู่ก่ะนะครับเนาะ ไปลี้ไปซ่อนอยู่อันต๋ำป่าโคตี้มันมีอยู่เนี่ยนะ ก็ปากั๋นบุ่นไปอยู่ต๋ามหั้นก่ะ โห ได้สักกำนึ่งก็เลยมาหันใส่อันนางมโนรา อันมโนรานี่ตั๋วเป๋นคนนะ นะ ตั๋วนี่อย่างกับคนลูก แล้วก็อันมันมีปีก แล้วก็มันบินได้นะ ปีกนี่ก๋ำมาใส่ตั๋วเก่า แล้วก็บินมาได้นะ นะ ก็มาหันใส่มโนราก่ะ มโนราหมู่นี้เนี่ยนะ เป๋นอันแม่ญิงหมดนะ นะ แล้วก็มากั๋นอยู่เจ็ดคนว่าอั้นนะ หมู่นี้เปิ้นว่าลุกจากเขายุคนธรมาว่าอั้นนะ ก็อันลงมาเล่นหนองน้ำนี่ อันตังหลายเหล่านี้ปากั๋นไปซ่อนอยู่แล้วเนี่ยนะครับเนาะ ไปอันลี้ไปซ่อนอยู่ในต๋ำป่าโคแล้วเนี่ย อันตั๋วของมโนราตึงเจ็ดต๋นเนี่ยนะครับเนาะ มันบ่ฮู้หรอกว่าใผไปอยู่ตี้ไหนอย่างใดนะ ปอมาแผวแล้วเนี่ย ก็ปากั๋นเอาปีกออกอะ เอาปีกออก เอาผ้าออก เครื่องประดับอะหยังตังหลายตึงหมดตึงมวล อันแก้วแหวนสายสร้อยอะหยังตังหลายก็เอาปากั๋นก๋องไว้ ก๋องไว้กั๋นนะครับเนาะ ปอก๋องไว้เรียบร้อยแล้วก็ลงเล่นน้ำแหละ กั๋นนี่ ปะโถ นะครับ เป๋นอันดีอันม่วนแล้วนะครับ อันตึงหมดตึงมวลนี่ก็ไปผก ประเด็นนี้ผกผ่อเปิ้นอาบน้ำแล้วนี่นะครับเนาะ เอาตั๋วของสุทัศนะครับ ป้อจายคนเดียวเนาะ ว่ายมาผ่อตังหลังของตั๋วเก่า เมียสี่คน ผ่อไปตังหน้าเจ็ดคนนะครับเนาะ เล่นน้ำกั๋นอยู่หั้นนะนะครับ แต่ว่าอันเจ็ดคนตี้เล่นน้ำกั๋นอยู่นี่แก้ผ้าหมดลู่เล่นนะ โอ้ ตั๋วของสุทัศนะครับ ก็เลยบอกหื้อเมียของตั๋วเก่าตึงสี่คนก่ะ สูตังหลายเหย อยู่นี่ก่อนเน่อ กั๋นเดียวอันตั๋วเจ้าปี้จะปิ๊กมานาอี้นะ นะ บอกหื้อเมียของตั๋วเก่าอยู่ในปะโคหั้นก่อนเต๊อะ ตั๋วเก่าก็ออกไปก่ะนะ ทีนี้ออกไปแล้วเนี่ยจะไปเอิ้นใส่หมู่ตึงหมดตึงมวลนี่ก็กั๋วเปิ้นลู่นะ กั๋วเปิ้นจะอายก่ะนะ ก็เลยอันไปนั่งอยู่ตะตี้อันผ้า ตี้ผ้าตี้ปีกแก้วแหวนเงินคำอะหยังตังหลาย ของหมู่มโนราตังหลายนี่นะ ไปนั่งอยู่ตะหั้นแล้วก็หลับต๋าเหียนะ อันจะหลับต๋ากาจะหรี่ต๋าผ่อกาก็บ่ฮู้นะครับเนาะ ในธรรมเปิ้นว่าไปนั่งหลับต๋าอยู่หั้นลู่นะครับ ทีนี้อันหมู่มโนราตังหลายเหล่าเนี้ยนะครับเนาะ ก็อาบน้ำกั๋นไปแล้วจ๋นปออิดปออ่อนกั๋นก่ะ โอ้ ก็น่าจะได้ปิ๊กบ้านแล้วก่ะ ประเดี๋ยวนี้นะ ตะวันปอลงแล้วลู่ อ่ะ จะดีปิ๊กบ้านปิ๊กจองกั๋นละอี้นะ ก็เลยปากั๋นขึ้นน้ำมากั๋นนะครับ จะไปเอาผ้าตั๋วเก่ามานุ่งลู่ โห ขึ้นน้ำมา ผ่อลงไป โอ้โห ผ่อไปก็มาหันใส่กั๋นนะฮะ อันใผตี้ไหนมานั่งอยู่ตะตี้ผ้าเฮาหั้นนะ ก็ฟั่งลงน้ำไปทำไมแหละ กั๋นนี่ก็กั๋วเปิ้นหันใส่ก่ะ โอ้ เพราะประเดี๋ยวนี้ป่วยจุนลุ่นโลดนะครับ ก็จะมาหื้อเปิ้นหันใส่ได้จะใดทำไมนะ ก็อันนั่งอยู่ตะหั้นคนนึ่งเนาะ สุทัศนะครับ หลับต๋าเหียนะ อันหมู่ตึงเจ็ดเนี่ยนะครับ คนตี้เป๋นปี้เก๊าก็เลยบอกหื้อก่ะ โอ้ เตวบุตรเตวดา เทพาอารักษ์ปกปักฮักษาอยู่ต๋ำนี้ก้านี่หายนะ อันประเดี๋ยวนี้นะ ขอเต๊อะ อันข้าตังหลายมาเล่นน้ำนี่จะขอปิ๊กบ้านปิ๊กจองนะ ขอลุกไปกำเต๊อะ จะไปเอาเสื้อเอาผ้าตี้หั้นไหนนะ ก็เอาละนะครับเนาะ สุทัศนะก็อันบอกก่ะนะ สู่เขาตังหลายฮู้ก่อนนี่ อันตี้มาเล่นอยู่ประเดี๋ยวนี้นะ อันเนี้ยหนองน้ำนี่ข้าเฝ้าฮักษาอยู่ลูก โอ้ ปากั๋นมาเล่นมาอาบอยู่นี่ เยียะหื้อน้ำมันขุ่นหยังไปหื้อหมด อย่างอี้เนี่ยมันมีโต้ษลูกนี่นะ มันมีโต้ษนะประเดี๋ยวนี้นะ โอ้ แล้วจะหื้อข้าตังหลายเยียะจาใดอ่ะ หมู่อันตึงเจ็ดนี่มันก็ถามกั๋นเนาะนะ จะหื้อข้าตังหลายเยียะจาใด อันตั๋วของอันสุทัศนะก็เลยบอกว่า นี่นะ ประเดี๋ยวนี้มีโต้ษละ ถ้าจะไปนี่นะ ข้าก็จะป่อยหื้อไปได้ แต่ว่าจะต้องละคนไว้คนนึ่งนะ จะต้องเอาตั๋วของอันเนี่ย สู่เขาตังหลายเนี่ย คนนึ่งเอาไว้ตี้นี่ ถ้าบ่อย่างอั้นนี่ตึงบ่หื้อผ้านุ่งอย่างนั้นนะไอ้น่ะ ปะเฒ่าเอาละกะ หมู่นี้กำนี้ก็อันว่ายหน้ามาอู้กั๋นกะนะ เอ๊ะ แล้วเฮาอะ ใผจะมาอยู่กั๋นน่ะไอ้น่ะ อันคนตี้เป๋นปี้เก๊าก็ว่า ขอหื้ออันน้องตังหลายเหย ปี้จะอยู่ อันหมู่น้องตังหลายปิ๊กบ้านเต๊อะ ไปบอกหื้ออี่ป้ออี่แม่เต๊อะ ว่าประเดี๋ยวเนี้ยนะ ได้ไปอยู่กับเปิ้นแล้วนะ อย่างใดน่ะ ก็ปรากฏว่าน้องแถมหกคนก็บ่ยอมกั๋นละนะครับเนาะ ก็เลยลู่กั๋นอู้กั๋นเนี่ยนะครับเนาะ อันคนตี้สองตี้สามตี้สี่ก็ลู่กั๋นอู้แหละ ขอข้าเจ้าอยู่เต๊อะ ขอข้าเจ้าอยู่เต๊อะ อันนั้นไปเต๊อะไอ้น่ะ เอ๊ะ ประเดี๋ยวนี้เปิ้นมีก้า สักเตื้อมีเรื่องมีราวอย่างอี้นะครับเนาะ เปิ้นมีกั๋นนิ่งกั๋นอยู่นะครับ อันนี้นี่ลู่กั๋นอยู่ลอ ถ้าอย่าหันตั๋วของสุทัศนะเนี่ยนะครับเนาะ เป๋นคนดีคนงามลู่นะครับ อันหันเป๋นห้างงามก็เลยใค่อยู่ก็บ่ฮู้นะครับ แต่เปิ้นว่า เออ คนเฮาเนี่ยนะครับเนาะ มันเป๋นปุพเพสันนิวาส สักเตื้อเนี่ยนะครับ ได้หันหน้าหันต๋ากั๋นแล้วก็เปิงอกเปิงใจ๋กั๋น อันนี้ก็มีนะครับเนาะ เพราะอะหยัง เพราะว่าจาติก่อนนั้นเปิ้นว่าได้เกยบำเพ็งบารมีมานะครับ ได้กิ๋นได้ตานมาตวยกั๋น ปอว่ามาจาตินี้ได้มาปะหน้าปะต๋ากั๋นแล้วเนี่ยนะ ก็เลยเป๋นอันม่วนอันงันไปตวยกั๋น แถมใค่อยู่ใค่อันใค่อู้ตวยอันนะ อันนี้ก็จะเป๋นอย่างอั้นนะครับเนาะ ทีนี้เปิ้นว่าในหมู่ตึงหมดตึงมวลเนี่ยนะครับเนาะ เจ็ดคนนี่นะ อันคนน้องหล้าเนี่ยเกยบำเพ็งบารมี เกยกิ๋นเกยตานมาฮ่วมกั๋นกับสุทัศนะว่าอั้นนะ อันตั๋วน้องหล้าก็เลยบอกหื้อกับอันหมู่ปี้ตังหลายไป บอกว่าตั๋วเก่าจะขออยู่เน่ออี้นะ แล้วก็ขอหื้ออันปี้ตึงหกคนเนี่ยปิ๊กไปเต๊อะนาอี้นะ เปิ้นก็บอกเอาไว้อย่างอี้ครับว่า ยามใดเอื้อยอายมีเคราะห์ร้ายกังวล หรือตุ๊กข์จ๋นโศกต้อง จุ่งหื้อน้องญิงจาย ได้ควงควายแลกไถ่ จ้วยปี้ไท้เหนือหัว ปี้ของตั๋วดังป้อแม่ หากแม่นแต๊ต๋ามธรรม ข้าจักอยู่ดงดำป่าไม้ หื้อปี้ไท้เมือเมืองแด่เต๊อะ ก็อันบอกหื้อหมู่ตังนี้เนาะ ปิ๊กไปเต๊อะนะ ข้าจะอยู่ก็แล้วกั๋นเต๊อะอี้นะ ทีนี้อันก็เลยบ่ฮู้จะเลือกเอาใผเหมือนกั๋นนะครับ เพราะว่าอันตึงเจ็ดคนนี่นิ่งกั๋นโลดนะครับเนาะ ตั๋วของสุทัศนะก็ว่า เอาเต๊อะ เอาเต๊อะ บ่ถ้าเถียงกั๋นนะ เอาอย่างอี้ก็แล้วกั๋นเนาะ ประเดี๋ยวนี้นะ อันตึงหมดตึงมวลตี้มากั๋นนี่เนี่ย ผ้าครัวก๋องกั๋นอยู่นี่เจ็ดก๋อง ถ้าว่าข้าเปียผ้าก๋องใดอี้นะ มันเป๋นผ้าของใผ ก็คนนั้นจะต้องได้อยู่เน่ออี้นะ อันหมู่นี้ปอได้ยินกำอย่างอั้นแล้ว ก็เลยบอกว่า เออ อย่างอี้ก็ดีเหมือนกั๋นเนาะ นะ ก็เลยตอบตกลงกับตั๋วของสุทัศนะไปก่ะ จะเอาอย่างอั้นก็ได้เนาะอี้นะ สุทัศนะครับ ปอว่าอย่างอั้นแล้วก็ยกมือขึ้นไหว้สาก่ะ อันปุญญาปารมีบุญอันใดตี้เกยมีกับใผคนใดมาก่อน ถ้าว่าจะได้อยู่กับใผอี้นะ ขอหื้อข้าได้ก๋ำเอาผ้าของคนคนนั้น ได้ก๋ำเอาแก้วแหวนเงินคำของมโนราตั๋วนั้นปิ๊กมาก็แล้วกั๋นเนาะอี้นะ ก็อันยกมือไหว้สาอย่างอั้นแล้วเนี่ยนะครับเนาะ ก็ลุกไปเปียเอาผ้ามาก่ะ ก็ไปเปียเอาผ้าก๋องนึ่งมาครับนะ ตึงครัวตึงของตึงหมดลุง โอ้ ปรากฏว่าตึงหมดตึงมวลนั้นน่ะนะครับเนาะ เป๋นของมโนราน้องหล้าของเปิ้นว่าอั้นนะ ปอได้ผ้ามาแล้วเนี่ย ก็เลยบอกหื้อเขาตังหลายก็ เอ้า อันเนี้ยก๋องเนี่ยมันเป๋นผ้าใผ อ่ะ คนนั้นจะต้องได้อยู่กับข้าเน่ออี้นะ ก็อันตึงปี้ตึงหกคนก็เลยบอกหื้อน้องของตั๋วเก่าก็ โอ้ น้องเหย มันตกอันของตะน้องละ อยู่ตะนี่ก็แล้วกั๋นเนาะอี้นะ เพราะว่ากำตี้เปิ้นว่าเอามานั้นก็เป๋นอันนำแล้วละนะ ประเดี๋ยวนี้นะอี้นะ ก็อันบอกหื้อกับน้องของตั๋วเก่าเนาะ ตั๋วของหมู่นั้นตึงหมดตึงมวลก็บอกหื้อก่ะ ประเดี๋ยวนี้ก็ขอล่ำลาปิ๊กปากั๋นไป ปิ๊กบ้านปิ๊กจองของตั๋วเก่า เปื้อว่าจะไปบอกหื้อกับป้อกับแม่ หรือว่ามันเป๋นจาใดอี้นะ ก็ล่ำลากั๋นไปนะครับเนาะ ก็บ่ฮู้นะครับ ขึ้นน้ำมาแล้วนะครับเนาะ นุ่งผ้าอย่างเสร็จเรียบร้อยแล้วนะครับ ใส่ปีกแล้วนะครับ อันจะบินหลังตำกำ บ่บินหลังตำกำ บ่ฮู้นะครับ เสร็จเรียบร้อยแล้วก็ปากั๋นเหาะปิ๊กบ้านปิ๊กจองของตั๋วเก่าไปกั๋นนะครับ ปอปิ๊กไปแผวบ้านแผวจองของตั๋วเก่าไปแล้ว ก็ไปเล่าเรื่องอันนั้นน่ะนะ หื้อป้อหื้อแม่ของตั๋วเก่าฟังลูก คือไปเล่าเรื่องอันนั้นหื้อกับเจ้าพญาของหมู่มโนราตังหลายเนี่ยฟังเนาะ เจ้าพญาแม่พญาเปิ้นได้ยินอย่างอั้นแล้ว เปิ้นก็มากึ๊ดใจ๋ก่ะ โอ้ เนาะ ถ้าอย่างอี้ปะล้ำปะเหลือนี่นะ ถ้าจะว่ามันเป๋นต๋าตี้ว่าอัน คนตี้จะมาพดตี้นี่ได้นะ มันจะต้องเป๋นคนมีบุญไอ้นะ ถ้าบ่ใจ้คนมีบุญนี่ โอ้ มันตึงพดมาแผวละ ลูกเฮาได้ไปตกอยู่กับคนคนนั้นเนี่ย ก็จะต้องเป๋นคนมีบุญละ จะได้ไปอยู่กับคนมันบ่ได้ตุ๊กข์ได้ยากอะหยังก้าหายนะ เปิ้นก็เลยดักหัวอยู่ก่ะนะครับเนาะ เพราะในใจ๋ของเปิ้นกึ๊ดว่า ต๋นบุญนั้นน่ะนะ ตี้ได้พดมาแผวบ้านแผวจองของเปิ้นละไอ้นะ ทีนี้เฮาก็ยั้งกั๋นสักกำก่อนดีกว่านะครับเนาะ ก็เดี๋ยวประเดี๋ยวนี้สุทัศนะได้มาละสามคนแล้วนะครับเนาะ เป๋นห้าแล้วลูกนะครับ จะเยียะจาใดกั๋น เอาใส่ไปตึงสี่คนได้กาบ่ได้กานะครับเนาะ ยั้งฟังเพลงกั๋นสักเพลงก่อนดีกว่าครับ ก็เดี๋ยวค่อยปิ๊กมาว่ากั๋นต่อครับ เจิญเลยครับ ตนกลาง เอานะครับเนาะ ฟังเพลงกั๋นไปแล้วนะครับเนาะ ปิ๊กมาอู้จ๋ากั๋นต่อครับ สารธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮา ในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.5 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ ไปกั๋นละนะครับเนาะ ประเดี๋ยวนี้หกคนปิ๊กกั๋นไปละนะครับ ประเดี๋ยวนี้ก็เลยเหลือกั๋นนะครับเนาะ สุทัศนะครับ เมียประเดี๋ยวนี้ได้มาแถมคนแล้วนะครับเนาะ เป๋นห้าคนนะลูกนะครับ จื้ออะหยังยังบ่ว่าเตื้อนะครับ แต่ว่าเป๋นอันลูกของเป๋นมโนรานะครับ ได้มาอยู่ตวยกั๋น โอ้ อยู่ตวยกั๋นตึงห้าคนแหละนะครับ หมู่นั้นตึงหมดตึงมวล จันตะมุขี ประภาวดี สุวรรณปิมปา หมากเป๊านะครับเนาะ พดมาจ๋นแผวมโนรานี่แถมนี่นะ โอ้ แต๊เนาะนะ ก็อันปากั๋นออกจากตี้จากตางนั้นไปกะ ก็กึ๊ดกั๋นว่าเฮาจะไปตังหน้าละ เอาตังหน้าเป๋นตี้หมายกั๋นแล้วกั๋นเนาะ อี้นะ ก็เลยปากั๋นเตียวไปตังหน้าแถมนะครับเนาะ บุบุ่นเข้าไปในแพะในป่า เอา อันนี้บ่เกยเตียวครับเนาะ ตั๋วของอันมโนรานี่นะ ก็ยังว่านะครับเนาะ เกยกับบินได้ลูกนะครับ ประเดี๋ยวนี้มาเตียวในอันบนดอยอะหยังตังหลายเนี่ยนะครับ ตุ๊กหน้อยก็บ่เป๋นหยังอะนะครับ เพราะว่าอันตั๋วตี้บอกว่าได้ อันได้กิ๋นได้ตานมาตวยกั๋นเนี่ยนะครับ คนเฮานี่นะ อันจะต๋ามันต้องกั๋นแล้วเนี่ย มันตึงบ่ฮู้จะว่าจาใดนะครับเนาะ เตียวบุบุ่นเข้าไปนะครับ จ๋นว่าไปพดใส่เมืองคนนะลูก ประเดี๋ยวนี้นะ ปอว่าป๊นจากป่าหิมพานต์ออกมาเมืองคนแล้วเนี่ยนะครับ ตั๋วของสุทัศนะก็เลยมากึ๊ดใจ๋กะ เอ๊ะ เนาะ เฮานี่นะ ประเดี๋ยวนี้นะ เตียวแอ่วมาเนี่ยนะ มันก็เมินนักแก่แล้วนะ ประเดี๋ยวเนี่ยก็น่าตี้จะแป๋งบ้านแป๋งเมืองอะหยังได้ละก้านี่หายนะ อันเปิ้นก็กึ๊ดใจ๋อั้นเนาะ ปอกึ๊ดใจ๋อั้นแล้วเปิ้นก็เลยบอกหื้อกับเมียของตั๋วเก่ากะ โอ้ น้องเหย ประเดี๋ยวนี้นะ ไปมาไก๋แล้ว ประเดี๋ยวนี้เฮาน่าจะย้างกั๋นได้แล้วนะ อี้นะ ถ้าไปไปมามาอยู่อี้ติ๊กๆ นี่ตึงบ่เป๋นนำแล้วละ อี้นะ ก็ตกลงใจ๋ตี้จะอยู่ตวยกั๋นไปนะครับเนาะ เพราะว่าจะแป๋งบ้านแป๋งเมืองกั๋นอยู่แล้วนะครับ ประเดี๋ยวนี้นะ เอ๊ะ จะแป๋งจาใดกั๋นดีอะ จะมาหื้อเฮาตึงห้าตึงหกคนนี่มาจ้วยกั๋นแป๋งนี่ จะจ้วยกั๋นแป๋งจาใดดีนี่หา อี้นะ จันตมุขีครับ ก็เลยบอกหื้อกับอันตั๋วของสุทัศนะกะ โอ้ อ้ายเหย ถ้าอย่างอี้นะ บอกหื้อม้ามากำเต๊อะ อี้เนาะ หื้อม้าตั๋วนั้นน่ะ เอาอันข่าวสารตังหลายเขียนจดหมายก้อม แล้วก็หื้อม้านั้นปิ๊กไปบ้านไปเมืองของข้าเจ้าเต๊อะ เปื้อว่าจะไปเอาหมู่อัน ขอป้อพญา ขอป้อข้าเจ้าเนี่ยนะ เอาหมู่ยักษ์ตังหลายเนี่ยมาจ้วยกั๋นแป๋งบ้านแป๋งเมืองกั๋นแล้วกั๋นเต๊อะแปะ อี้นะ ก็อันเอาจดหมายหื้อม้าครับ ม้าก็เหาะขึ้นฟ้า ก็เอาจดหมายไปส่งเมืองยักษ์กะ หมู่ยักษ์ตังหลายปอฮู้ข่าวอย่างอั้นแล้วก็เลยปากั๋นมาแหละนะครับเนาะ ปะเต้านะครับ ปอปากั๋นมาแล้ว ประเดี๋ยวนี้หมู่ยักษ์มาจ้วยแป๋งเมืองลูกนะครับ โอ้โห บ่ถ้ากั๋วแล้วมันตึงบ่ได้ตัดละก้านี่หา ต้นไม้นี่นะครับเนาะ ก้ามันจักออกนี่มันก็ตึงล้มไปหมดแหละครับเนาะ เอาต้นไม้ก็ปุดก็แป๋งกั๋นไปนะครับ แป๋งบ้านแป๋งเมือง เปิ้นว่าหมู่ยักษ์ตังหลายก็มาจ้วยกั๋นกวาดกั๋นเผี้ยว แป๋งปราสาทแก้วเจียงคาน พ่องแป๋งปราการแวดล้อม หื้อมีพร้อมนานา ตึงสวนบุปผาดอกไม้ สระใหญ่โปกขรณี หอเฮือนมียายหยาด ตี้เข้ากาดขายของ แป๋งตึงกองเตียวไต่ ต้นไม้ใส่เป๋นสาย ป๊าวตาลยายเป๋นถ้อย ก้วยและอ้อยยายใหญ่ เป๋นเวียงใจ๋กว้างใหญ่ มีพร้อมไขว่จุอันอัน ก็ปานเนรมิตเหมือนกั๋นนะครับเนาะ อันนี้นะ เพราะว่าหมู่ยักษ์มาจ้วยกั๋นลูกนะครับเนาะ อันใดตี้จะแป๋งถนนหนตาง อันใดตี้จะปลูกต้นไม้อะหยังตังหลายเนี่ยนะครับเนาะ แป๋งเฮือน แป๋งหอ แป๋งเฮือน ใส่หื้อได้ตึงหมดกั๋นนะครับเนาะ เสร็จแล้วก็โยกเมืองอันนั้นตานหื้อกับตั๋วของสุทัศนะกะ เอาเต๊อะ อยู่กั๋นตี้นี่เต๊อะเน่อ อี้นะ ปราสาทจะแป๋งอยู่กี่หลังก็บ่ฮู้นะครับ เพราะว่าประเดี๋ยวนี้เมียห้าคนลูกนะครับ เสร็จเรียบร้อยแล้ว หมู่ยักษ์ตังหลายก็เลยปากั๋นปิ๊กบ้านปิ๊กจองของตั๋วเก่าไปกะ โอ้ หมู่คนตังหลายต๋ามอยู่ต๋ามบ้านใก้บ้านฮิมนั่นน่ะ ปอมันฮู้ข่าวว่าประเดี๋ยวเนี่ยมันมีบ้านจองใหม่เกิดขึ้นต๋ามฮิมบ้านหมู่เฮานี่ละเน่อ อี้นะ เขาก็ปากั๋นหลั่งไหลกั๋นมาอยู่กะนะครับเนาะ ปะโถ บ้านนั้นก็ฮู้ บ้านนี้ก็ฮู้ครับ อันเข้ามาอยู่ตี้บ้านของบ้านเมืองของสุทัศนะเนี่ยนะครับ เมืองจะจื้อว่าหยังก็บ่ฮู้ ยังบ่ได้ตั้งจื้อเมืองเตื้อนะครับ แต่ว่าคนหลั่งไหลกั๋นมาอยู่แหละนะครับ แล้วก็สุทัศนะก็อยู่ปกบ้านครองเมือง ผ่อบ้านผ่อเมืองดีลูกนะครับ ปอผ่อบ้านผ่อเมืองดี คนก็กืนกั๋นนะครับ เพราะว่าฮู้ข่าวคราวตังหลายว่าเจ้าบ้านเจ้าเมืองเป๋นคนดีนะครับเนาะ ทีนี้ข่าวคราวอันเนี้ยนะครับเนาะ มันก็ล่ำก็ลือไปกั๋นนะครับ บ้านน้อยเมืองใหญ่ตังหลายประเดี๋ยวนี้ โอ้ มีเจ้าพญาต๋นนึ่งจื้อว่าสุทัศนะ มีเมียห้าคน บ่าเดี่ยวนี้บ้านเมืองของเปิ้นแป๋งละ คนตังหลายหลั่งไหลกั๋นไปอยู่ในน่ะ ก็อันข่าวอันเนี้ยนะครับเนาะ ฮู้ไปจ๋นแผวปุ้นลูนนะครับเนาะ อุปราชาของเมืองพันธุมดีอะนะครับ จ๋ำกั๋นได้นะครับเนาะ อุปราชาเมืองพันธุมดีนั้นเนี่ยนะครับ เป๋นคนตี้มีอันอิทธิฤทธีนักหนาปาป้านเหมือนกั๋นลูนนะครับ คนคนเนี้ยนะครับ ตี้เกยไปขอตั๋วของสุวรรณปิมปากับเจ้าเมืองปาราณสี แล้วเจ้าเมืองปาราณสีนั้นเปิ้นก็ตกปากฮับกำเอาไว้แล้วลูก ว่าจะหื้อสุวรรณปิมปาแต่งงานกับอุปราชาของอันเมืองพันธุมดีอะ แต่เปิ้นขออยู่อย่างเดียวเต้าอั้นว่า ขออันเอาแถมสักปี๋ก่อนหน่อยนะ หื้อมันใหญ่สักหน้อยก่อนเต๊อะ แล้วจะหื้ออันแต่งงานตวยในน่ะ ก็ปรากฏว่าอันอุปราชาเมืองพันธุมดีนั้นเนี่ยนะครับ เปิ้นว่า โอ้ ใจ๋มันฮ้อนขนาดเหมือนกับว่า อันใค่ไล่เดือนวันหื้อมันไปโวยๆ ในน่ะ เมื่อใดมันจะแผวสักเตื้อหา เดือนหน้าเดือนใน ปี๋หน้าปี๋ใน จะได้อยู่กับสุวรรณปิมปาน่ะ ฮู้ไปฮู้มา ปรากฏว่าบ่าเดี่ยวนี้บ่มีละนะ สุวรรณปิมปาเจ้าเมืองพญาปาราณสีต๋ายไปละ เขายกตั๋วของสุวรรณปิมปาหื้อเป๋นเมียของสุทัศนะไปเรียบร้อยแล้ว แล้วบ่าเดี่ยวนี้นะ มันก็ซ้ำมาแป๋งบ้านแป๋งเมืองอยู่ตั๊ดหั้นในน่ะ อันเอาเมียมันไปอยู่หั้นนะ เอาสุวรรณปิมปาไปอยู่หั้นนะไอ้น่ะ ก็ของเฮาลู่ เมียเฮาลู่ มาลู่เอาไปได้จาใดนี่หาไอ้น่ะ ก็เยียะหื้อตั๋วของอุปราชาเมืองพันธุมดีครับ ฮ้อนอกฮ้อนใจ๋แหละนะครับเนาะ ก็เลยสั่งหื้อหมู่ทหารของตั๋วเก่ากะขจายโวยๆ สู้เขาตังหลายเหย บ่าเดี่ยวนี้นะ หมู่เฮาจะไปฮบเอาเมืองของมันมาตวย แล้วก็จะไปเอาตั๋วของเมียเฮามาตวยในน่ะ คือตั๋วของสุวรรณปิมปาน่ะ จะเอามาตวยนะ บ่าเดี่ยวนี้นะ น่ะ ไป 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 ก็สั่งหมู่ทหารตังหลายครับ หมู่ทหารตังหลายก็ปากั๋นมาแล้วครับ บ่าเดี่ยวนี้ก็อดๆ เอาๆ กั๋นนะครับ ปากั๋นยกทัพของตั๋วเก่าครับ ไปตี้เมืองของเจ้าพญาสุทัศนะครับ ปอไปแผวแล้วเนี่ยนะครับเนาะ ก็อันเขียนจดหมายก้อมไปหื้อลูกนะครับ บอกหื้อกับตั๋วของสุทัศนะ ดูราต๊าวจังไรใจ๋บาป ไปรบผาบเตเมือง เอานางบุญเรืองยอดซอย มาเป๋นเมียน้อยเตวี มึงบ่ดีหยาบจ๊า มักบาปกล้าเหลือหลาย กั๋นใค่ต๋ายเมื่อเฒ่า หื้อส่งนางหน่อเนาคืนปัน แม่นบ่ปันนางนาฏ มึงบ่กล้าตางต๋าย เสนาหลายมากเต้า จักผาบเข้าฟันเมือง ปะเต้าก็ส่งจดหมายก้อมไปแล้วนะครับเนาะ บ่าเดี่ยวนี้ครับ ปอว่าสุทัศนะได้อ่านจดหมายก้อมอันนั้นแล้วเนี่ย ก็เลยอันอู้จ๋ากั๋นกับเมียกะนะครับเนาะ สุวรรณปิมปาโหลน้องเหย บ่าเดี่ยวนี้น่ะ อุปราชาลูกของเจ้าเมืองพันธุมดีเนี่ย เปิ้นมาขอเอาน้องไปนะ บ่าเดี่ยวนี้นะ แล้วน้องจะว่าจาใด อ้อ จะไปก็ว่าบ่ไป อ้อ ไอ้น่ะ ถ้าน้องจะไปก็ไปเต๊อะ เจ้าปี้ก็ตึงบ่ว่าหยังไอ้น่ะ โห พดมาแผวบ่าเดี่ยวนี้ จะไปก็ไปเต๊อะ ธรรมะนะครับ แต่ก็ว่าเมียนักเมียหลายล้ำไปก็บ่ฮู้นะครับเนาะ สุวรรณปิมปาได้ยินอย่างอั้นแล้วก็ยกมือไหว้อันผัวของตั๋วเก่ากับสุทัศนะกะ โอ้ เจ้าปี้เหย บ่าถ้าว่าอย่างอั้นอย่างอี้ ข้าเจ้าตึงบ่ไป ข้าเจ้าจะขออยู่กับอันเจ้าปี้ตี้เนี่ยอี้นะ จะต๋ายก็ตึงจะต๋ายตวยกั๋นตี้เนี่ยอี้นะ เอา ปอได้ยินกำอย่างอั้นแล้วเนี่ยนะครับเนาะ สุทัศนะก็เลยบอกหื้อกับอันทหารตี้เอาจดหมายมาส่งนั้นกะ โอ้ บ่าเดี่ยวนี้นะ สุวรรณปิมปาจาใดจาใดมันก็ตึงบ่ไปเน่ออี้นะ อันปิ๊กไปบอกหื้อเจ้าพญาของอันหมู่เจ้าตังหลายเต๊อะไป ว่าบ่าเดี่ยวนี้สุวรรณ